สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ งวดวันที่ 4 ตุลา 68 เนาะ ก็มาเบิ่งผลมันออกนำกันเลยพี่น้อง ข้างบน 020 ข้างล่าง 65 เสียดายอยู่พี่น้อง 020 ข้างล่าง 65 เนาะ มีแต่ 2 บ่มี 0 พี่น้อง เข้าแต่เด่นเด้อพี่น้องเด้อ นี่สำหรับลาวสตาร์เนาะ เข้าแต่ตัวเด่นพี่น้อง แต่ว่าเจาะบ่เข้าเนาะครับเนาะ ก็ต้องขอโทษขออภัยเนาะครับเนาะ ก็ไปตามกันต่อเนาะ งวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวสตาร์เนาะ งวดวันที่ 5 ตรงกับวันอาทิตย์เนาะครับเนาะ วันที่ 5 ตัวเด่นเข้าเนาะพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะครับเนาะ ก็เป็นตาเสียดายอยู่พี่น้อง เด่นเข้าแต่เจาะบ่เข้า งวดวันที่ 5 ตุลาเด้อพี่น้องเด้อ บัดนี้สำหรับลาวสตาร์เนาะครับเนาะ ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่ดอกพี่น้องเนาะ สำหรับลาวสตาร์เฮา บ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เข้าแต่เด่นแต่ว่าเจาะบ่เข้า ก็มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับงวดวันที่ 5 ตุลา 68 เนาะพี่น้องเนาะ สำหรับลาวสตาร์ มันออก 65 สำหรับเด่นเนาะ ให้เด่นไปที่ 4 กับ 5 เด้อพี่น้องเด้อ เด่น 4 กับ 5 เนาะครับเนาะ สำหรับลาวสตาร์มื้ออื่นเนาะ เด่น 4 กับ 5 เด่น 4 กับ 5 เนาะ ก็มาจับ 4 ก่อนเนาะพี่น้องเนาะ ว่าสิมี 4 หยังแหน่เนาะพี่น้อง 40 41 42 46 49 ก็หลายโพดเนาะพี่น้องเนาะ ถ้าให้แบบนี้ก็หลายเกินพี่น้อง 5 6 7 นี่ถ้าเอาตามสูตรกันเนาะ 56 57 ถ้าไปให้ตามนี้ก็ โอ้ 10 หางพอดีพี่น้อง 10 หางพอดีพี่น้องเอ้ย แล้วก็ 5 59 นี่เนาะครับเนาะ นี่ ระวังมันมาคู่กันเด้อพี่น้องเด้อ นี่ 145 เนาะ นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับลาวสตาร์เนาะ ของงวดวันที่ 5 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ มักตัวใดคู่ใดก็เอาไปเป็นแนวทางนี้เด้อพี่น้องเด้อ นี่ สำหรับแนวทางลาวสตาร์เนาะครับเนาะ ที่บ่าวบ่ได้จับให้คือหยัง 51 เนาะ บ่มีก็มาตัดนี่ก็ได้เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ ถ้าว่ามักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้องเด้อ ก็ขอให้พี่น้องปังๆเฮงๆกันทุกคนเนาะครับ สำหรับคลิปนี้ก็สบายดีครับ